เลยครับ นิมนต์ครับ เดี๋ยวเน่อ ญาติโยมรอสัญญาณต้านสาธิตกำเดียว ก็เกี่ยวกับฟ้ากับฝนเนาะ ช่วงนี้อากาศแปรปรวน ญาติโยมก็ฮักษาสุขภาพตวย แต่คืนนี้เข้าใจ๋ว่าฝนตกหลายพื้นที่ มีความจุ่มเย็นชุ่มฉ่ำกั๋นเนาะ ทั่วไปหมดเลย โอ้ ฝนตกกำนี้ ญาติโยม แล้วอกแล้วใจ๋เนาะ ตกมาทั่วเลย ตี้ปากตางเจริญนี่ก็ตกเถิงตี๋ 1 ตี๋ 2 อะนะ แล้วก็ฟ้าแมบฟ้าฮ้องตวย ฟ้าฮ้องก็ค่อนข้างตี้จะรุนแรง หลายพื้นที่ แต่คืนเปิ้นก็ปิดเครื่องส่ง ลงคัทเอาท์ เพราะว่าอันตราย เมื่อเจ๊านี้ก็ออกอากาศได้ปกตินะ ศรัทธาญาติโยม ก็ยังได้บ่ฮู้เตื้อเน่อ สัญญาณต้านสาธิตนะ ก่ำลังต่อสัญญาณอยู่ เข้าใจ๋ว่าต้านก็คงจะเกียมตั๋วแล้ว แต่ว่ารับสัญญาณบ่ได้ ยังได้บ่ฮู้เตื้อเน่อ ญาติโยมตังหลาย ใจ๋เย็นๆ เนาะ รอกำเดียว